มื้อนี้สิพามาหมกปลาซิวเนาะพี่น้อง มาเบิ่งวัตถุดิบต่างๆ เนาะพี่น้อง พริกแห้ง ชูรส แล้วก็เกลือ ปลาร้าหรือปลาแดกเนาะ โขลกเนาะ ตำ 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 ตำอย่างเดียวเนาะพี่น้อง ตำสิใส่เครื่องหมกปลาซิวเนาะพี่น้อง อ่ะ มาเบิ่งกันอีก ใส่ลูกโดดไปอีกนำเด้อพี่น้อง เสร็จแล้วก็ใส่หมากพริกเนาะพี่น้อง ใส่น้ำปลาร้า ปลาแดกลงไป แล้วก็ผงนัว แล้วก็เกลือเนาะพี่น้อง เอาส่ำนั่นล่ะ ก็ตำหมากพริกใส่นี่แหละ แหลกๆ แล้วก็ผักคนโตเนาะพี่น้อง นี่ คนๆๆๆ ให้เข้ากัน แซ่บ เป็นตาแซ่บบ่พี่น้อง บัดนี้มาหาใบตองอีกเด้อพี่น้อง โอ้ย แนวข่อยยาก ข่อยเบื่อหลายนี่เนาะ มาหาวัตถุดิบต่างๆ นี่ เอาละ เอา กล้องก็บ่เถียงกันใส่กัน เอากระโดด จึ๊บ จึ๊บ ได้แล้วเนี่ยพี่น้อง สองเทื่อก็ได้แล้วเนาะพี่น้อง มาได้หมกปลาซิวเลยเนาะพี่น้อง ห่อใบตองก็ห่อบ่ค่อยสวยค่อยงามอิหยังกันดอก ห่อลงไปเพื่อว่าให้มันได้หมก ไม้กัดก็หัก จะว่าอันใดสารพัด ก็นั่นล่ะพี่น้อง อีกหมกหนึ่งก็สิเอาไปใส่บาตรเด้อจ้า น่ะ หมกลงไป การเฮ็ดคอนเทนต์ก็ยาก ยุ่งยากจักหน่อยอยู่ แต่เพื่อดูออกมาดูดีเนาะพี่น้อง เห็นบ่ ไม้มันหัก ได้เสร็จเรียบร้อย มาค้างเตาไฟแดงจึ่งขึ่ง หอมฮวยๆ นำกันเนาะพี่น้อง นี่ล่ะ มากินหมกปลาซิวนำกันเด้อ